เยิบเยิบ เยิบเยิบ ค่ำมาละ ตาปานนกเค้าแมวเอาโลด บ่ว่าไผ นี่ล่ะ หมู่เจ้านี่ล่ะ จะแม่นพาข่อยเลาะคัก มื้อนั้นไปเบิ่งหมอลำบ้านนั้น มื้อนี้ไปเบิ่งหมอลำบ้านนี้ สำหรับมื้อนี้ สาวก็สิไปข้ามอำเภอ ไปทางจังหวัดอุบลพุ้นล่ะจ้า ไปที่อำเภอสำโรง มื้อนี้มีนัดกับน้องสาว นัดกันไปเบิ่งหมอลำอยู่บ้านเปื่อยพุ้น บ้านเปื่อยนั่นก็จักไปทางใด แต่ว่าก็สิมาหาน้องสาวอยู่ร้านสถานีนัว อยู่ที่อำเภอสำโรงเด้อ ผู้ใดผ่านไปผ่านมาอยู่อำเภอสำโรง จังหวัดอุบลราชธานี แวะกินข้าวกินน้ำนำทางก่อนก็ได้เด้อจ้า สถานีนัว กับข้าวเพิ่นก็มีหลายอย่างหลายแนว มีทั้งกับข้าว แล้วก็มีทั้งเครื่องดื่ม ถ้ามาจากทางอุบลมาทางวาริน มาเส้นอุบลกันทรลักษ์ ร้านเพิ่นก็จะอยู่ซ้ายมือ แต่ว่าถ้าเฮาออกจากกันทรลักษ์ไปอุบล ร้านเพิ่นจะอยู่ขวามือ เยื้องๆ กับโรงพยาบาลสำโรง แวะชิมกันได้เด้อจ้า สำหรับร้านเพิ่นก็จะเปิดตั้งแต่ 5 โมงเช้า ฮอดพุ้นล่ะ 5 ทุ่ม 6 ทุ่มพุ้นล่ะ แต่ว่าครัวเพิ่นน่ะจะปิด 3 ทุ่ม ผู้ใดที่มาก่อน 3 ทุ่มก็สั่งกับแกล้มไว้หลายๆ เด้อ เพราะว่าแม่ครัวเฮาเนี่ยจะปิด 3 ทุ่มจ้า สังเกตเบิ่งแม่ครัวเฮานี่ เบิ่งแต่หน้าก็ฮู้แล้วว่าเฮ็ดกับข้าวแซ่บ มื้อนี้นั่นบ่แม่นหยังดอก ก็พากันติดลมมา ก็ยังว่าติดลมมาก็เลยแวะมาหาน้องสาวอยู่สำโรง แล้วก็สิพากันไปเบิ่งหมอลำอยู่บ้านเปื่อยเด้อ เดี๋ยวนี้ หมอลำนั่น อีสานนครศิลป์ กว่าจะได้ไปก็ถ้าน้องสาวเลิกงานพุ้นล่ะจ้า 3 ทุ่มจั่งสิได้ไป เพราะว่าแม่ครัวอยู่นี่เพิ่นก็เลิกงาน 3 ทุ่ม เพิ่นปิดครัว 3 ทุ่ม เพิ่นก็สิได้ไปนำเฮาบาดนี้ ก่อนอื่นเฮาก็ต้องหาแนวกินแนวอยากมาซะก่อน น้ำเย็นๆ มีบ่ เอาจักสองสามขวดก็พอนะเดี๋ยวนี้ แล้วก็แจ่วฮ้อนฮ้อนๆ ซดฮ้อนๆ แซ่บๆ จักบาดเนี่ย ค่ำมาเดิกมา ลูกค้าเพิ่นก็หลายหลายอยู่เด้ บรรยากาศก็ดีดี ช่วงนี้อากาศก็บ่ทันฮ้อนปานใดเนาะ ผู้ใดที่กำลังมองหาหม่องนั่งเล่น หม่องดื่ม หม่องกินข้าวกินน้ำยามมื้อแลง แต่ว่ายามกลางเว็นเพิ่นก็เปิดอยู่ดอก แต่ว่าเฮามายามมื้อแลงมันสิได้ฟีลกว่านะ ไผที่อยากพาครอบครัวมาหากินข้าวกินน้ำยามมื้อแลง ถืกเลขถืกเบอร์ มาหาจัดเลี้ยงจัดหยังอยู่นี่ก็ได้เด้อ สาวเสิร์ฟก็มีแต่คนเป็นตาฮัก เจ้าของร้านก็น่าฮัก น่าฮัก เป็นตาฮัก เป็นตาหอมคือหยัง เจ้าของร้านเพิ่นก็สวยๆ นี่จ้า มื้อนี้เฮาก็ได้แจ่วฮ้อน เฮาสั่งแจ่วฮ้อนมามื้อนี้ ซดฮ้อนๆ จักบาด พอให้ส่วงจักบาด แล้วก็ไปเบิ่งหมอลำต่อ คักขนาด ก็ยังว่ามื้อนี้มาหากินไกลคัก ก็บ่ไกลปานใดดอกล่ะ จากอันบ้านสาวมาอำเภอสำโรงก็ประมาณ 30 กิโลนี่ล่ะ ก็บ่ถือว่าไกลปานใด แต่ว่ามันหั้นเดิกเนาะ ส่ำเฮาสิมาฮอด แล้วก็ส่ำสิไปเบิ่งหมอลำ อันทางไปเบิ่งหมอลำก็บ่ทันฮู้อยู่เด้ว่าไปทางใดเดี๋ยวนี้ น้องเพิ่นก็สิพาไป มาเด้อจ้า หม้อแจ่วฮ้อน หม้อแม่นาคน้อยของเฮามาฮอดแล้ว ก็จัดไปเลย ใส่ไปเลยเต็มจุ่มบุ่ม ซดฮ้อนๆ จักบาด กับน้ำเก๊กฮวยเย็นๆ อันนี้ก็เป็นกุ้งแช่น้ำปลา จานละ 100 บาท อุ้ย ได้หลายอยู่เด้ คุ้มๆ แล้วก็อันแซ่บๆ ก็ยังว่าสมพอเดิก อันมันแซ่บเนาะ ลูกค้าเพิ่นก็หลาย แม่ครัวน่ะก็งามๆ นี่จ้า โอ้ ยายนี่กินเป็นตาแซ่บคักพุ้นนะ มักย่องขนาดเด้ ย่องบ่ได้เด้ แม่ใหญ่นี่ แม่ใหญ่เสี่ยวคนงามนี่ ใจถึงพึ่งได้เด้นี่ ไปไสก็ไปเบิด แนวเพิ่นคนมักม่วนเนาะ อายุเพิ่นน่ะก็หลายแล้วล่ะ แต่ว่าหน้าเพิ่นน่ะก็งามงามเด้ มื้อนี้ผัวเพิ่นมาคุมก็ยังว่า เพิ่นก็เลยออกนอกลู่นอกทางบ่ได้ ไปๆๆ คาตั้งแต่สวบอยู่นี่ล่ะ น้องสาวก็เลิกงานแล้ว ไปบัดนี้ เฮาไปเบิ่งหมอลำกันเลย บ้านเปื่อย อำเภอสำโรงจ้า รอชมในคลิปต่อไปเด้อจ้า